울량이 캣타워 뭐 사줘야 할지 고민이라면? 고양이는 본능적으로 높은 곳이 안정감이 들고 좋아한다고 해요. 저는 압축식 캣타워를 샀었는데 그건 고정이 너무 약해서. 이 제품처럼 스프링과 볼트로 된 캣타워가 더 좋아 보이더라고요. 은근 캣타워가 고정이 잘 안 돼서 넘어지는 경우가 종종 있는데 스프링과 볼트식으로 되어 있어서 넘어질 일은 없어 보이네요. 해당 제품은 기둥의 지름이 12cm로 아주 두꺼운 편이고 가장 중요한 건 원목 이제로 등급의 친환경 소재를 사용했다고 해요. 가성비도 좋고 추천드립니다.